สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาสรุปเนาะ แนวทางหวยลาวพัฒนาพี่น้องเนาะ ของงวดวันที่ 28 เด้อพี่น้องเด้อ สำหรับงวดวันที่ 28 เนาะ ชุดสรุปเนาะครับเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ ชุดสรุป ชุดสรุปเนาะครับเนาะ ก็มาสรุปนำบ่าวภูมิเด้อพี่น้อง บาดนี้ก็ยัง นี่คือชุดสรุปนะครับเด้อ สำหรับลาวพัฒนา 28 68 สำหรับชุดสรุปเนาะ บ่าวภูมิก็สิให้อยู่สี่คู่เนาะพี่น้องเนาะ ให้สี่คู่เด้อพี่น้องเด้อ สำหรับชุดสรุปนะครับเนาะ นี่ ชุดสรุปพี่น้อง เบิ่งชุดสามตัวพี่น้อง 430 703 730 อันนี้คือชุดสรุปนะครับเนาะ 30 30 สำหรับเด่นนะครับเนาะ นี่ เด่น 3 กับ 4 นะครับเด้อ ในสำหรับตัวเด่นเนาะ ให้เด่น 3 กับ 4 เด่น 3 กับ 4 พี่น้องนี่ มาสรุปนำบ่าวภูมิเลยพี่น้อง มานี่ 30 37 40 47 30 40 แล้วก็ 40 47 เนาะพี่น้องเนาะ นี่ มักก็ตามเด้อพี่น้องเด้อ นี่สำหรับแนวทางหวยลาวพัฒนาเนาะ งวดวันที่ 28 พฤษภา 68 เนาะครับเนาะ นี่ เอาเด้อครับเด้อ นี่สำหรับคลิปนี้เนาะ นี่ก็คือชุดสรุปเนาะครับเนาะ ให้สี่คู่เนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ นี่ ถ้าว่ามักแนวทางบ่าวภูมิก็ฝากกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel เลยนะครับเด้อ นี่สำหรับกันไว้มิดเดียวเนาะพี่น้อง ตัวกันก็คือ 07 นะครับเด้อ นี่ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ เดี๋ยวจะมาพ้อกันคลิปหน้า สำหรับคลิปนี้ก็สบายดีครับ